แก่กล้วย แก่อ้อย อร่อยหวาน แก่สังขาร เหี่ยวไปหมด บ่สดใส แก่มีศีล แก่มีธรรม ประจ๋ำใจ๋ แม้แก่ไป ก็ยังดี มีราคา ขอเจริญปอน เจริญโชค เจริญชัย เจริญมั่ง เจริญมี เจริญสรีสวัสดี กับศรัทธาสาธุชนคนดี เอฟซีรายก๋านทุกๆ ท่าน มาพระมาแล้วนา ญาติโยมศรัทธามาฟังพระครูวิโรจน์ชยาภรณ์ กับรายก๋านธรรมะนึ่งก๋ำลังใจ๋ สไตล์ล้านนา โดยอาตมาพระครูวิโรจน์ชยาภรณ์ ได้นำเอารายก๋านมาอู้จ๋ากับบรรดาสาธุชน คนฟังตังหลายในค่ำคืนนี้ ท่ามกลางฝนตี้ยังคงตกอยู่หลายปื๊นตี้ วันนี้อาตมาภาพก็ได้เดินตางตั้งแต่เจ๊ามืด เปื้อไปร่วมในก๋านส่งสก๋านตานคาบ ประชุมเพลิงศพ หรือว่าฌาปนกิจศพ ของป้ออุ๊ยหน่อพฤกษาชาติ ตี้บ้านเจดีย์ อำเภอขุนตาล จังหวัดเจียงฮาย ทำไมอาตมาภาพต้องเดินตางไป เพราะมีความสนิทสนมคุ้นเคย เกยไปฮ่วมแป๋งฮ่วมสร้างพระธาตุเจดีย์ตี้วัดเจดีย์ แล้วก็ได้ครอบครัวของป้อหน่อแม่เขียวเนี่ย ทำสำรับอาหาร แล้วก็เป๋นตี้ต้อนฮับในสมัยนั้น ผ่านตางลูก ในสมัยก่อนบวชอยู่วัดพระธาตุเจ้าหริภุญชัยตวยกั๋น แต่ว่าเปิ้นอายุอ่อนกว่า แต่ต๋อนนี้เปิ้นก็ได้สึกขาลาเพศไปเป๋นเจ้าหน้าตี้ของวิทยาลัยสงฆ์ละปูนแล้ว ป้อหน่อนั้นเปิ้นก็มีอัธยาศัยไมตรีดี เวลาไปทุกครั้งก็บ่มีกำหยัง สั่งปูได้ปู สั่งป๋าได้ป๋า แต่ก็ด้วยว่าสังขารา สังขารธรรมเนาะ อายุได้ 71 ปี๋ ก็ได้เถิงแก่กรรมลงไป ก็เลยออกเดินตางไปตั้งแต่เจ๊ามืด ก็ไปเถิงตี้นั่น เปิ้นก็หื้ออาตมาภาพนั้นจ้วยเป๋นพิธีกรหื้อเปิ้นเนาะ เพราะว่าเป๋นจื้อตุ๊เจ้า เป๋นต๋ำแหน่งวิชาก๋าน ตางปุ้นก็อาจจะอู้บ่ใค่ถูกใค่เถือ อาตมาภาพก็ชอบอยู่ละ มีมือถือไมค์ มีไฟส่องหน้าอี้โล ต๋ามปกติของพระครูวิโรจน์นะ เขาว่า ถ้าหากพระครูวิโรจน์ตกน้ำบ่อน้ำคลอง บ่ต้องเอาอะหยังเข้าไป แค่ฮัลโหลอี้บ่าดายนะ ได้ยินตี้ไหนรีบวิ่งขึ้นไปทันที อันนี้ก็ว่าล้ำไปลูเนาะ แล้วก็เดินทางกลับมา นี่ แม่สุแก้ว คำอ้วน เปิ้นโทรหา อาตมาภาพก็ก่ำลังก๋ำไมค์อยู่ แล้วก่ำลังจะเจิญ ก็เลยหื้อตังโชเฟอร์อัคราวุธได้ฮับสายไป แล้วก็น่าจะทำบุญสุนตานก้าน้ำมันรถมันราเนาะ โยมแม่เนาะ หันสตางค์เข้ามา 300 บาท ก็ต้องขออนุโมทนาตวย วันนี้ก็ต้องอำนวยอวยปอนวันเกิดหื้อกับบรรดาศรัทธาญาติโยม ต้านสาธุชนคนฟัง ตี้เปิ้นมีวันคล้ายในวันเกิดวันนี้เนาะ ก็มีโยมแม่อรวรรณ ดอนญาติ และโยมแม่ทองเภา สิริวรรณเน่อ ตี้เป๋นเปื้อนในเฟซบุ๊กอาตมาภาพนี่นะ ก็ต้องอำนวยอวยปอนในวันคล้ายวันเกิด หื้อสุขภาพแข็งแรง แข็งแรงเนาะ สาธุอนุโมทนา เอามาทักทายกั๋นก่อนเข้ารายก๋าน ตี้ไหนฝนตก ตี้ไหนฝนยั้งแล้วพ่อง ตังยองเปิ้นฮ้องว่าฝนเอิ้นนี่เนาะ ฝนเอิ้นละกา แปลว่ายั้งหรือยัง ถ้าตังปี้น้องเจียงใหม่ฝนเอื้อนเอเนาะ หรือว่าฝนยั้ง ถ้าตังไทยฝนหยุด หันก่อ เป๋นอย่างใดพ่อง บ้านใผน้ำขึ้นแล้วพ่องเนาะ ต๋อนนี้เปิ้นประกาศเตือนลำน้ำแม่ทาเนาะ น้ำแม่ทา เพราะว่าน้ำจากแม่ออนไหลลงแม่ทา น้ำจากแม่ทาก็ไหลผ่านมาตางป่าซาง แต่ สบม ยห สบายมาก อย่าห่วง วัดโบสถ์น้ำดิบอยู่ตี้สูงอยู่ละ ถ้าวัดโบสถ์น้ำดิบท่วมนี่นะ เอา ตังลุ่มนี่มิบ มิบ มิบเน่อ จะบวชไปหื้อก่อน เอาทักทายกับบรรดาศรัทธาสาธุชนคนฟัง แม่สุแก้ว คำอ้วนมาแล้ว แม่ไหว ภาพินี แม่พิชยา วงศ์พมิตร อาจ๋ารย์วันธนีฟังอยู่ตวยก่อเนาะ แล้วก็ตังป้อเลี้ยงสมศักดิ์รถไฟไทย แม่เลี้ยงน้ำจากหนองจ๊างคืน แล้วก็ป้อเลี้ยงไก่ เปื้อว่าขอแก้ข่าวได้ถอยโจรเน่อ หันก่อ แล้วก็กราบไหว้สาครับ หลวงพ่อพระครูบาอินทร์สม จารุธัมโม อันนี้จากปุ้นสถานปฏิบัติธรรมดอยน้อย อำเภอแม่อาย โอ้ เปิ้นว่าสวรรคโลก สวรรคโลก ฝนตกเย็นสบาย ไปอย่างปุ้นก่อน ไปแอ่วก้า โยมแม่บัวคำ พิลึกมาละ แล้วก็คุณโยมมุกดา โยมทันพิมล โยมระวิวรรณ จากตำบลบุญนาคพัฒนาเข้ามากั๋นพ่อง ก็นี่รายงานตั๋วเน่อ เอฟซีใหม่จากบุญนาคพัฒนา อำเภอเมือง จังหวัดลำปางเนาะ ไปเจียงฮายครั้งนี้ใจ๊เวลานักกว่าปกติ เพราะว่าเปิ้นแป๋งถนนเน่อ ช่วงนี้ใผจะเดินทางไปจังหวัดเชียงรายก็ต้องเผื่อเวลา เพราะว่าแป๋งถนนหนตางหลายช่วงเหมือนกั๋น ก็ต้องเผื่อเวลาไปตวย สำหรับเส้นตี้จะเป๋นเส้นหลัก เจริญปอนคุณโยมกมลรัตน์ บุญเจริญ เมินละเจ้า ได้เข้ามาฟัง สาธุอนุโมทนา คุณโยมระวิวรรณ บัวอินทร์ คุณโยมสุภัทรา วีระอนันตวัฒน์เนาะ เอา ใผแหมตี้อาตมาภาพบ่ได้ทักทายเข้าไปก็ทักทายกั๋นมาได้เน่อ โยมแม่ศรีธร เปรมจิต สาธุเจ้า อนุโมทนา แล้วก็แชร์รายก๋านอาตมาภาพตวยนะ ศรัทธาญาติโยมตังหลาย ขอหื้อแชร์รายก๋านอาตมาภาพตวยเนาะ ช่วงนี้คนแชร์น้อยเนาะ แต่ก็บ่เป๋นหยัง วันนี้อาตมาภาพเอาคำคมประจ๋ำวันมาก่อน ก่อนตี้จะไปเข้าในเรื่องของธรรมชาดก โดยลุงใจ๋กับไอ้แซมเนาะ วันนี้บรรยากาศฝนตังนอกก็ก่ำลังหยุดหยุดยั้งยั้ง ยั้งยั้งหยุดหยุดเนาะ อาจจะหยุดพ่องตกพ่องทั้งคืนน่ะวันเนี้ย เพราะว่าเป๋นร่องมรสุม ข้อธรรมประจ๋ำวันในวันนี้อาตมาภาพเอามาจากเพจของวัดคันธาราม ตุ้งอ้อ ตำบลสันก๋าง อำเภอสันป่าตอง จังหวัดเจียงใหม่ เปิ้นได้บอกว่าในโลกนี้เนี่ยบ่มีกำว่าบังเอิญเนาะ ปี้อ้ายตู่สุรัตน์ เสาคำ ในโลกเฮาเนี่ยไม่มีคำว่าบังเอิญในโลกนี้ มีพบ มีเจอ มีลา มีจาก ก็ล้วนว่าเป๋นสิ่งตี้เฮาต้องพบเจอทั้งนั้น หลายๆ คนบ่ใค่ยอมรับมันนะ บ่ว่าจะเป๋นสุข หรือว่าจะเป๋นตุ๊กข์ หรือว่าจะเป๋นปัญหา หรือว่ามันบ่เป๋นปัญหา ทุกคนนี่บ่ใค่ยอมรับมัน บอกว่าบังเอิญบ่ดายก้า มันมาจับต๋ายามบ่ดายก้าอี้นะ ตี้จริงนะ ต๋ามหลักพุทธศาสนาบอกว่ามันมีกำว่าบังเอิญนะ มันเกิดจากหยัง มันเกิดจากกรรม คือก๋านกระทำทั้งนั้น ทุกสิ่งทุกอย่างเนาะ อาตมาภาพก็ได้อู้กับลูกศิษย์คนนึ่ง ก็ยังแซวว่า โอ้ บ่ได้ย้ายนี่เป๋นเพราะ ทำผลงานดีเกินก่ะ ไปแข่งผลงานเมื่อใดก็ได้อันดับนึ่ง อันดับสอง เปิ้นเลยบ่หื้อย้าย เปิ้นหื้ออยู่สร้างผลงาน ลูกศิษย์อาตมาภาพบอกว่า บ่ใจ้เจ้าพระอาจ๋ารย์ เปิ้นบอกว่า คนตี้ได้ไปบ้านเปิ้นอยู่ในถิ่น เปิ้นฮ้องว่าในถิ่นสีแดง ในถิ่นเสี่ยงภัยอี้ว่า ก็ถามว่าบ้านเปิ้นอยู่ไหน ปุ้น เปิ้นอยู่สันทรายคลองน้อยปุ้น ท่านอาจ๋ารย์สมโภชน์ อลานวชิรปัญโญ วัดมาตุการามบ้านเด่น ขนาดสันทรายคลองน้อยเป๋นพื้นตี้เสี่ยงภัย แล้วบ้านเด่นจะขนาดไหนอาจ๋ารย์ ฝนตกก็ท่วม ฝนตกก็ท่วมนะ ท่านอาจ๋ารย์สมโภชน์ อลานนี่ เปิ้นว่าจะเปลี่ยนจากอันกุฏิงามๆ ของเปิ้นจะแป๋งบนเฮือเลย เนี่ย อาตมาภาพก็ว่า อ๋อ เปิ้นมีกฎมีเกณฑ์ฮะ ก็มันมีกำว่าบังเอิญน่ะในโลกเนี่ย คนเฮาบางทีก็เจอปัญหาเข้ามา ถาโถมเข้ามา อย่างอาตมาภาพเนี่ย โอ้ ปัญหาถาโถมเข้ามาเป๋นพักเป๋นว่างเป๋นคราว บางทีก็ โอ้ ตากหงาย บางทีก็ถอยหลังกรูดเหมือนกั๋น แต่เฮาก็ต้องมองไปตังหน้า เฮาก็กึ๊ดว่า เออ มันมาได้ มันก็หายได้เหมือนกั๋น เอาตังหน้าเป๋นไป อะหยังมันจะเกิด มันก็ต้องเกิดอี้นะ เออ ทุกสิ่งทุกอย่างเนี่ย มันก็ผ่านเฮามาทั้งนั้น มันมีกำว่าบังเอิญ ผ่านมาแล้วก็ผ่านไป หลายๆ คนก็ผ่านปัญหาใหญ่มาเหมือนกั๋นแล้ว เฮามากึ๊ดว่าปัญหาใหญ่ๆ เฮายังผ่านมาได้ ปัญหาแค่นี้เฮาผ่านมาได้เชียวหรือเนี่ย ในโลกนี้มันมีกำว่าบังเอิญ ฉะนั้น เฮาต้านตังหลายเมื่อประสบพบเจออะหยังก็ดี เรื่องดี เรื่องสุข เรื่องตุ๊กข์อะหยังก็ดีเนี่ย ขอหื้อเฮาได้ตั้งสติก่อนสตาร์ท ก่อนตี้จะไประเหเววน ไปพะวาพะวงกับสิ่งต่างๆ เหล่านั้น ไปสืบสาวราวเรื่องหาต้นสายปลายเหตุมันหื้อดีก่อน แล้วก็ตั้งรับมัน นี่ อันนี้เป๋นสิ่งตี้อาตมาภาพทำตลอดเวลาเจอปัญหานี่ เอาตั้งสติแล้วก็ตั้งรับมัน มันจะออกหัวออกก้อย เฮาก็ตั้งรับได้หมดอะ มันทำหื้อเฮานั้นสบายใจ๋ ศรัทธาญาติโยมตังหลาย เออ มันทำหื้อเฮาสบายใจ๋เนาะ โยมอามณัฐพลเนาะ เออ บางทีเนี่ยมันออกหัวเป๋นผลดีกับเฮา เฮาก็ตั้งรับ มันออกก้อยเป๋นผลเสียกับเฮา เฮาก็ตั้งรับนะ เพราะจะใดได้อะ มันปัญหามันมาเถิงแล้วเนี่ย อันนี้ก็ถือว่าเอาเป๋นข้อคิดข้อธรรมประจ๋ำวันหื้อต้านตังหลายได้ฟังกั๋นก่อน แล้วก็ได้พินิจพิจารณา แล้วก็มาฟังธรรมชาดกโดยลุงใจ๋กับอ้ายแซมเน่อ แม่เรืองไร นามสกุลปาลี เปิ้นมาตี้นี่แล้วเนาะ ฝนตกนะ เถิงว่าไปเลยนะ มาเดี๋ยวเนี่ย คุณโยมธิดาก็มาแล้วหั้น แม่อบเชยเมืองตากมาเนี่ยละนะ แม่ไหวก็บอกว่า เจ้าต้านเจอปัญหาใหญ่ๆ ก็ฮับแทบบ่ได้เหมือนกั๋น นั่นนะแม่เหย เจ้าแม่ไหว มันเอาปัญหาใผมันก็ปัญหามันเนาะ แต่ว่าเมื่อมันเกิดขึ้นแล้ว เฮาก็ตั้งรับมัน จะออกหัวก็จ้าง ออกก้อยก็จ้าง ทุกอุโมงค์ ทุกความมืดมันย่อมมีแสงสว่าง มันย่อมมีปลายอุโมงค์ ฉะนั้นเป๋นก๋ำลังใจ๋หื้อทุกท่านตี้เจอกับปัญหา วันนี้อาตมาภาพจะเอาเรื่องติตติระชาดก ติตติระชาดกเนี่ย มันจะเป๋นอย่างใด คุณโยมสุธรรมเนาะ คุณโยมณรงค์ ก้อนแก้ว ติตติระชาดกแปลว่า บาปเกิดจากความจงใจ หมายความว่าใด กั๋นว่าบาปเกิดจากความจงใจของติตติระชาดกเนี่ย เดี๋ยวฟังก่อน เดี๋ยวอาตมาภาพจะสรุปหื้อฟัง เมินนานมาแล้วเนาะ อันนี้เมินแต๊ ถ้าจะว่าเมินนี่ก็ว่ากำเดียวนะ นี่ต้องลากเสียง ปุ้นนะ พดไปแถวอันอุดรขอนแก่น โยมปี้ไต่ ดวงพรกุลแดงปุ้นนะ เมินมาแล้ว อตีตกาเล ในสมัยพระเจ้าพรหมทัตได้ครองราชสมบัติในนครพาราณสี สุมาอภัย ท่านด็อกเตอร์ตั้มเข้ามาเนี่ย ป้อจ๋ามาบ่าเดี่ยวเนี่ย ในขณะนั้นเนี่ย มีพระโพธิสัตว์บังเกิดในตระกูลพราหมณ์ แล้วก็เล่าเรียนศิลปะทั้งปวงในตักกศิลา ก็คือว่า เปิ้นได้เฮียนแล้วก็ได้ออกมาปลีกวิเวก เฮียนหมดแล้ว ในขณะนั้นมีนกตั๋วนึ่งเนาะ นกตั๋วนี้เนี่ยมีเสียงอันม่วนและไพเราะเพราะพริ้ง ศรัทธาญาติโยม นกตั๋วนี้นะ มีเสียงตี้ม่วนปอสมควรนะ ถ้าหากว่านกตั๋วนี้ได้ฮ้องเมื่อใดนี่ นกตังหลายนี่ โอ้ จะมาฟัง เมาเสียงหมู่ตั๋วเก่า ในขณะตี้นกนั้นก่ำลังฮ้อง จิจิจิจ้อย จิจ้อย จิจิ เนาะ มันก่ำลังฮ้อง แต่ว่ามันเสียงม่วนเหลืออาตมาภาพก็แล้วกั๋นเต๊อะ มันมีพรานนกคนนึ่งก่ำลังย่องย่องย่องมาเซาะหานก ได้ยินเสียงนกตั๋วนี้ฮ้องแบบไพเราะเพราะพริ้งมากเลยนะ ใค่ได้แหละ ก็เลยเอาแฮ้วเนี่ยเข้าดัก เอาแฮ้วนี่เข้าดักนกตั๋วเนี้ย แฮ้วเป๋นอย่างใดถามป้อเลี้ยงต๋องฮะ เมื่อดักนกตั๋วนี้ได้ก็เอามาขังไว้ พรานนกคนนี้ก็บอกว่า ได้นกตั๋วนี้มาแล้ว บ่ต้องออกไปเซาะนกไหนไก๋ละ เอานกตั๋วเนี้ยเข้าล่อ เพราะว่าสังเกตว่าต๋อนตี้นกตั๋วนี้ฮ้องเนี่ย มีนกหลายตั๋วนี่อยู่ใก้ๆ แล้วก็ฟังแบบตั้งใจ๋ อยู่มาวันนึ่ง หมู่นกตังหลายก็มาอู้กั๋น นี่ มาอู้กั๋นว่า เอ๊ะ ช่วงนี้ยังบ่ได้ยินเสียงนกอันไพเราะเพราะพริ้ง มันหายไปไหน ไอ้แซม หันก่อ โอ้ ผมก็บ่หันนะลุงปั๋น ว่านกมันหายไปไหน นี่ โอ้ นกหมู่นี้ถ้าอยู่ตางเหนือเฮานี่เนาะ ลุงใจ๋ลอ หันนกก่อ ตี้มันฮ้อง ตี้มันม่วน ตี้เฮามาฟังน่ะ เอ้า แซม ช่วงนี้บ่หันเลยบ่าแซมบ่า ฝนมันตกก้า มันเลยบ่ใค่ฮ้องแซม โห ลุง ปกติฝนตกก็ฮ้อง บ่ตกก็ฮ้องก่ะ มันบ่ใจ้ตกใส่ปากเมื่อใด ไอ้แซม ก็ลุงบ่ได้ยิน โอย โห ยะใดลุงบ่ได้ยิน ลุงจะบอกหื้อมึงฮู้แซม บอกมาเลย ลุงนั้นบ่ค่อยได้ยินที หูบ่ปองดีแซม หูบ่ดีอี้ ฮะ มึงว่าหยังก่อ หูบ่ดีก่า ฮะ มึงว่าหยังก่อแซม เออ บ่เป๋นหยังอะ เปิ้นว่าจะปั๋นสตางค์หื้อสัก 100 ไอ้ละ เอาสตางค์ไหนมา ฮะ อี้ยังว่าหูบ่ดี กูจุมึงเล่นบ่ได้ลูกแซม อ่ะ เฮาลองไปเซาะผ่อบ่ลุงใจ๋ เผื่อปะมันมีตี้ไหนมันบ่สบายก็ฮู้ เฮาจะได้ปามันไปหาหมอ ไปหาหมอกำมลปู้ก่ะแซม โอ้ย ไปหยัง หาคุณหมอกำมลปู้ก่อน มาแต่หมอบ้านเฮาเนี่ยก่ะนะ มันไก๋ แต่ก่ะเนาะ ก็ถ้ามันบ่หาย กูจะปามันไปผ่อผีปู่ย่าสักครั้งเดียว โธ่ มันไปมีตี้ไหน ไป เฮาลองไปผ่อ นกลุงใจ๋กับนกไอ้แซมก็อาสากั๋นเซาะไปแหละ ในขณะตี้บินไปนั้น ได้ยินเสียงอันคุ้นหู จ้อย จิจ้อย จิจ่อ จิจ้อย จิจ่อ มันฮ้องเพลง หันก่อลุงใจ๋ ได้ยินแต๊ฮะ โอ้ แต่เสียงมันอยู่ไก๋เน่อ อันละแซม หูมึงนี่ดีแต่แซมแต่ มึงดัก มึงดักแซม ดักอะหยังลุง หรือว่าลุงหันเป้าหมายแล้วก่า บ่ใจ้ อัน บ่ใจ้หยังอะ กูบอกหื้อมึงดัก เพราะว่าถ้ามึงบ่ดัก กูจะตด เข้า ลุงใจ๋ หัน หัน นกบินไปวื่นๆ ว่านๆ แล้วลุงใจ๋ ไปเลย ไปเลย ไปเลยก่ะแซม ว่าแล้วนกลุงใจ๋น้อยแซมปุ้งเข้าไปเลย หารู้ไม่ว่ามันเป๋นนกต่อเนาะ มันฮ้อง ตังหน้านี่มันเป๋น เปิ้นฮ้องว่ามันเป๋นเหมือนแฮ้ว เหมือนฮ่าย เปิ้นเคิงไว้ นกตังหลายก็ไปจ๋นในฮ่ายในแฮ้วนั้น มันติดบ่าเบ บ่าเบ ไอ้แซม ไอ้แซม หันก่อ จี้ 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 จอด ไปได้ จอดนี่ชนิด หมดชิดหนีเลยล่ะแซม ผมจะไปฮู้อย่างใดลุง ว่ามันเป๋นกับดัก ไอ้แซม กูบ่ได้ต๋ายเท่าเนี่ยก็บ่า บ่มีละบรรดาแฟนๆ ลุง จะต๋ายอยู่แล้วยังมาห่วงสาวอยู่กา กูบ่ได้สังละ บ่ได้ลาเลยแสม น้องกิ๊บเชอรี่น้องหวาย มีตั้งมากมาย บ่ได้อู้กั๋น อันปู๊นก็น้องแมงน้องผัน ได้เข้าฝันน้องจั๋นก็ยังดี แสม โอ้ ลุงใจ๋ เอาตั๋วรอดเหียก่อนเต๊อะ อันน้องกิ๊บน้องเชอรี่น้องหวายเนี่ยก็ว่ากั๋นแถมกำ มึงจะเยียะอย่างใดแสม ตั้งสติลุง ตั้งสติหื้อมันดี ผ่อลอ เฮาติดตี้ไหน ติดทั้งตั๋วเลย เฮาต้องออกหื้อได้ก่าลุงใจ๋ ว่าแล้วไอ้แซมก็เหลียวผ่อ มันก็ก้อยถอดออกกำน้อย กำน้อย กำน้อยอะ ลุงใจ๋ เยียะหยังผมนี่ เออ กุงลำไย ลำไยหมากแข้งหยังขะใจ๋ สองตั๋วละ หยังเยง หยังเยง นกตังหลายหันก็เยียะตวยกั๋นแหละ ก็สดออกกำตั๋ว กำตั๋ว กำตั๋วเนาะ โอ้ สุดท้าย ตั๋วสุดท้ายลุงใจ๋อะ ลุงใจ๋ออกได้เหลือเปิ้น ต๋ามันบ่ใค่ดี วุ่นวาย วุ่นวาย บ่ากองออกมาได้ ป๊อดเต้า พรานนกมาพอดีอะ พรานนกมาพอดี ซุยไปหน่อยนึ่ง เกือบได้แล้ว ไอ้แสม ร้อยเช้าเลยแสม ผ่อลอ ตังอย่าง ตังอย่างมาแล้ว ขะใจ๋แสม ลุงนะจ๊าเหลือเปิ้น ป๊อดเต้า บินบึ้งบั้ง บึ้งบั้งแหละ โอ้ บ่ากองรอดป๊นจากภัยนั้นได้นะ เอ้า แสม ลองมันเป๋นอี้ลู่บ่าแสมบ่า มันเป๋นอย่างใดลุง กูก็ว่ามันบ่มีปัญหา ตวยเสียงอันจี้ต้อย จี้ต้อยนั้นไป เกือบต๋ายนะแสม โอ้ ถ้าลุงบ่มีคาถา ต๋ายกั๋นแน่แสม มันแม่นคาถาหยัง เปิ้นฮ้องว่าสติลุง สติ มีปัญหาต้องตั้งสติ ถ้าโวยวายอย่างลุงนี่ต๋ายแน่ก่ะ โอ้ กูจะป้อแกง ก็แตงลูก กูก็กึ๊ดเติงหาเขาก่ะแสม เออ นั่นนะ จ๋ำไว้หื้อดีว่า เมื่อเรามีปัญหาเมื่อไหร่ สติจะเป๋นตั๋วตี้จ้วยเฮาได้นักตี้สุด ลุงมัวแต่พะว้าพะวงเพ้อพกไป ใผจะมาจ้วยลุงหั้น ก็น้องกิ๊บลูกแสม น้องกิ๊บมาก่อ มา มา น้องเชอรี่ก็ได้ลูก ฮูอี้ปาไปติดแหมร่อมตึงดี เฮ้ย เนาะ ลุงใจ๋ ครับ ไอ้แสม เนี่ย ศรัทธาญาติโยม ต้านสาธุชนตังหลาย คนเฮาเนี่ย เวลาหลงไปแล้ว บางทีมันก็บ่ได้กึ๊ดหน้ากึ๊ดหลังลง แต่เมื่อเกิดปัญหาจากความหลงนั้นเนี่ย เปิ้นว่าหื้อตั้งสติเป๋นอันดับแรก เมื่อเฮาเกิดปัญหาจากความหลงนะ ตั้งสติเป๋นอันดับแรก แล้วเฮาก็ก้อยๆ แก้ปัญหานั้นไปหื้อได้ จะไปมัว โอ้ โวยวาย จะไปมัวตี๋ปีกบ๊อบบับบ๊อบบับ สุดท้ายปัญหานั้นมันจะหวั่นตั๋วเข้าไปติ๊กๆ อะ และบางคนบอกว่า ก็ถ้านกตั๋วนั้นมาฮ้อง เขาจะเข้าไปหาก่อ นกตั๋วนั้นเนี่ยอาจจะโดนบังคับก็ได้ โดนยับไป มันอาจจะฮ้องต๋ามประสานกก็ได้ เฮาไปฮู้หยัง นกตั๋วนั้นเปิ้นก็บ่ใจ้ว่ามันจะมีความจงใจ๋ มันจะมีความตั้งใจ๋จะล่อหมู่เดียวมันมาติดกับติดดักว่ะ อันเนี้ยเปิ้นฮ้องว่าบาป มันบ่ได้เกิดจากความตั้งใจ๋ แต่ถ้าหากว่าบาปเกิดจากความตั้งใจ๋ บุบหูตี๋ต๋ารบราฆ่าฟันกั๋นเนี่ย อันเนี้ยมันตั้งใจ๋ มันเป๋นบาปแน่นอน ฉะนั้นอาตมาภาพก็ฝากศรัทธาต้านสาธุชนไว้ว่า สิ่งต่างๆ ตี้มันเกิดขึ้นในชีวิตเฮา บ่ว่าจะเป๋นเรื่องดี บ่ว่าจะเป๋นเรื่องฮ้าย บ่ว่าจะเป๋นอุปสรรคปัญหาอะหยังต่างๆ ก็ดีเนี่ย ถ้ามันเข้ามาแล้ว เฮาต้องตั้งสติหื้อดี ออกหัวก็ต้องตั้งสติฮับ ออกก้อยก็ต้องตั้งสติฮับ แล้วปัญหากู้อย่างมันมีตางแก้ไขอยู่เสมอ อันนี้ก็ฝากศรัทธาญาติโยมต้านตังหลายกั๋นเอาไว้เน่อ ดึกมามาบม้อย น้ำย้อยตี๋นกอน เข้าหลับเข้านอนกั๋นแล้วเน่อเจ้า นกก็จะลาป่าไม้ ป๋าก็จะสั่งลาหนอง ไก่ก็จะดากอนดอน จะลาตูบลาห้างเนาะ กบก็จะลาเข้าฮู ปูก็จะโบกมือลาจากต้งกว้าง นกยังป่อนลาป่าไม้ อาตมาภาพก็จะนำรายก๋านลาจากป้อน้อยป้อหนาน ขอนำรายก๋านลาจากกู้ฮ้อยคนฟัง วันนี้บ่ต๋า วันพรุ่งนี้นาปะกั๋น ใจ๋จื้นใจ๋บานปะกั๋นวันพรุ่งนี้ ปะกั๋นวันพรุ่งนี้ แล้วก็อาตมาภาพก็จะได้นำรายก๋านมาอู้จ๋ากับศรัทธาญาติโยมต้านสาธุชน และจะมาอนุโมทนาในก๋องบุญกฐิน ตี้มาร่วมกั๋นสร้างแสงสว่าง มาร่วมกั๋นเป๋นกฐิน เพื่อตี้จะเอามาติดตั้งระบบไฟฟ้าหื้อกับอุโบสถของวัดโบสถ์น้ำดิบ อย่างใดก็ต๋าม ศรัทธาญาติโยมตั้งมั่นในพระสัทธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้าเน่อ เนาะ แล้วก็พุทธเจ้าเปิ้นฝากพุทธศาสนาหื้อกับหมู่เฮาต้านตังหลายจ้วยกั๋นรักษา จ้วยกั๋นทะนุบำรุงอุปัฏฐากอุปถัมภ์ไป สำหรับในค่ำคืนนี้อนุโมทนากับศรัทธาญาติโยมทุกๆ ท่าน หลับเป๋นสุข ตื่นเป๋นสุข 111 บุญรักษา